মই মিনহাজ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ঘৰত কোনো নথকা সুযোগ লৈ এইবাৰ লখিমপুৰত এগৰাকী লোকে এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে। ইন্দ্ৰ কমল তামুলী নামৰ এগৰাকী ব্যক্তি ওৰফে ইন্দ্ৰ কমল তামুলী নামৰ ব্যক্তিগৰাকীয়ে লখিমপুৰত এগৰাকী কিশোৰীক অৰ্ধ উলংগ কৰি ধৰ্ষণ কৰাৰ চেষ্টা চলাইছিল আৰু সেই সময়তে কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰাত স্থানীয় লোক হঠাতে উপস্থিত হৈছিল আৰু তাৰ পিছতেই সেই ঘৰখনৰ পৰা পলাবলৈ সক্ষম হয় ইন্দ্ৰ কমল তামুলী নামৰ এইগৰাকী পাখণ্ড। আৰু ইন্দ্ৰ কমল তামুলী নামৰ লোকজনে ধৰ্ষণ কৰাৰ অভিযোগত ইতিমধ্যে তীব্ৰতৰ কৰি তুলিছে প্ৰতিবাদ স্থানীয় ৰাইজে আৰু ঘৰৰ সন্মুখতে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু অনতিপলমে অতি শীঘ্ৰে ইন্দ্ৰ কমল তামুলী নামৰ এইগৰাকী পাখণ্ডক কৰায়ত্ব কৰিবলৈ আহ্বান জনাইছে এতিয়া স্থানীয় ৰাইজে। এক প্ৰকাৰ ধৰ্ষণৰ অপচেষ্টা চলাইছিল ইন্দ্ৰ কমল তামুলী আৰু এই মুহূৰ্তত সবিশেষ আপোনালোকৰ বাবে লৈ আহিবৰ কাৰণে চেষ্টা কৰিছো। পুনৰ লখিমপুৰত ধৰ্ষণৰ ঘটনা ইন্দ্ৰ কমল তামুলী নামৰ এজন ব্যক্তিৰ বিৰুদ্ধে উত্থাপিত হৈছে এই গুৰুতৰ অভিযোগ। ঘৰত কোনো নথকা সুযোগ লৈ ধৰ্ষণৰ চেষ্টা চলোৱাৰ অভিযোগ ইন্দ্ৰ কমল তামুলীৰ বিৰুদ্ধে। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। ইন্দ্ৰ কমল তামুলী বৰ্তমানেও পলাতক। ইন্দ্ৰ কমল তামুলীক গ্ৰেপ্তাৰৰ দাবীত ওলাই আহিল ৰাইজ আৰু এই মুহূৰ্তত লৈ আহিবৰ কাৰণে চেষ্টা কৰিছে এই গুৰুত্বপূৰ্ণ খবৰটো। ইন্দ্ৰ কমল তামুলী নামৰ এগৰাকী ব্যক্তি আৰু ইন্দ্ৰ কমল তামুলী নামৰ ব্যক্তিগৰাকীয়ে এইগৰাকী ইন্দ্ৰ কমল তামুলী নিজকে এগৰাকী নেতা বুলি পৰিচয় দিয়া আহে বিভিন্ন সময়ত। এইগৰাকী ইন্দ্ৰ কমল তামুলীয়ে এগৰাকী কিশোৰীক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে, এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে। এইগৰাকী ব্যক্তিৰ নাম হৈছে ইন্দ্ৰ কমল তামুলী আৰু ইন্দ্ৰ কমল তামুলীয়ে লখিমপুৰত ঘৰ আৰু লখিমপুৰত যি এগৰাকী আদিবাসী কিশোৰীক ধৰ্ষণ কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে এইগৰাকী লোকৰ বিৰুদ্ধে। আৰু এইগৰাকী লোকৰ বিৰুদ্ধে ইতিমধ্যে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় ৰাইজে আৰু স্থানীয় ৰাইজে একত্ৰিত হৈ ওলাই আহিছে আৰু এই লোকজনৰ বিৰুদ্ধে ইতিমধ্যে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই ঘটনা সংঘটিত হৈছে লখিমপুৰত আৰু লখিমপুৰত ঘটনা সংঘটিত হৈছে এইগৰাকী ব্যক্তিক ইন্দ্ৰকল্প তামুলী বুলি জনা গৈছে আৰু ওৰফে বাব তামুলী নামে এইগৰাকী লোকক জনা যায়। আৰু এইগৰাকী লোকে নিজকে নেতা বুলি পৰিচয় দিয়ে আৰু এইগৰাকী লোকে আমি দেখুৱাই থকা ব্যক্তিগৰাকী হৈছে ইন্দ্ৰ কমল তামুলী আৰু এইগৰাকী ব্যক্তিয়ে এনেদৰে এতিয়া এগৰাকী কিশোৰীক ইন্দ্ৰকল্প তামুলী আৰু ইন্দ্ৰকল্প তামুলী এইগৰাকী ব্যক্তিৰ নাম হৈছে ইন্দ্ৰকল্প তামুলী আৰু ইন্দ্ৰকল্প তামুলীয়ে এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ অপচেষ্টা চলাইছিল আৰু সেই সময়তে কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰিছিল আৰু চিঞৰ বাখৰ কৰাৰ সময়তেই ওচৰ চুবুৰীয়া তাত উপস্থিত হৈছিল। এই ওচৰ চুবুৰীয়া উপস্থিত হোৱাৰ লগে লগে তাৰ পৰা পলাবলৈ চেষ্টা কৰে ইন্দ্ৰকল্প তামুলী নামৰ এগৰাকী পাখণ্ড আৰু তাৰপিছতে এনেদৰে ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। মই এম্বিয়েন্সৰ সহায়ত দেখুৱাবৰ কাৰণে আহ্বান জনাম পিছাৰ টীমক। আৰু এয়া হৈছে ইন্দ্ৰকল্প তামুলীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু এইগৰাকী প্ৰতিবাদ এম্বিয়েন্সৰ সহায়ত দেখুৱাবৰ কাৰণে আহ্বান জনাম। আৰু এইগৰাকী ইন্দ্ৰকল্প তামুলীৰ বিৰুদ্ধে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে, অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ কাৰণে আহ্বান জনাইছে। এইসকল ৰাইজ ওলাই আহিছে, একত্ৰিতভাৱে ওলাই আহিছে, ৰাতিৰ ভাগতে ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। সমগ্ৰ অসমত যিহেতুকে এক প্ৰত্যেকটো দিনে ধৰ্ষণৰ ঘটনা সংঘটিত হৈ অহা বুলি ক'লে ভুল নহয়, ঠিক তেনে এটা সময়ছোৱাতে তেনে এটা প্ৰেক্ষাপটতে এনেদৰে লখিমপুৰত এই ঘটনা সংঘটিত হৈছে। পুনৰ এক ধৰ্ষণ কাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এইগৰাকী ইন্দ্ৰকল্প তামুলীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে এইসকল ৰাইজে, এইসকল লোক ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। ইন্দ্ৰকল্প তামুলীক গ্ৰেপ্তাৰৰ দাবী উত্থাপন কৰিছে, অতি শীঘ্ৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছে। যিহেতুকে ইতিমধ্যে ইন্দ্ৰকল্প তামুলী নামৰ ব্যক্তিগৰাকীয়ে পলাই পতং দিছে, ইতিমধ্যে সেই ঘৰ এৰি সেই স্থান এৰি পলাই পতং দিছে ইন্দ্ৰকল্প তামুলী নামৰ ব্যক্তিগৰাকী। আৰু যিহেতুকে এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ অপচেষ্টা কৰিছিলে, ধৰ্ষণৰ অপচেষ্টা চলাইছিলে, অৰ্ধ উলংগ কৰি ধৰ্ষণ কৰাৰ বাবে চেষ্টা কৰাৰ লগে লগে কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ লগাইছিল আৰু চিঞৰ বাখৰ লগোৱাৰ লগে লগে এনেদৰে স্থানীয় ৰাইজ উপস্থিত হৈছিলগৈ আৰু ওচৰ চুবুৰীয়াসকল উপস্থিত হৈছিলগৈ ঘৰৰ সন্মুখত, ঘৰৰ চোতালত। তাৰ পিছতে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ইন্দ্ৰকল্প তামুলী ওৰফে বাবা তামুলী নামৰ এইগৰাকী ব্যক্তিৰ বিৰুদ্ধে। আৰু তাৰ পিছতে এক প্ৰকাৰ যেন পৰিৱেশ উত্তাল হৈ পৰে, পৰিৱেশ এক প্ৰকাৰ যেন পৰিৱেশে তাত প্ৰতিবাদমুখৰ হৈ পৰে সেই স্থানসমূহত আৰু প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় লোকসকল ওলাই আহি একত্ৰিতভাৱে সেই ৰাতিৰ ভাগতে। আৰু ইন্দ্ৰকল্প তামুলী নামৰ ব্যক্তিগৰাকীক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আহ্বান জনাইছে পৰিয়ালৰ লোকে। লগতে স্থানীয় ৰাইজে সেই স্থানৰ পৰা ইতিমধ্যে ইন্দ্ৰকল্প তামুলীক গ্ৰেপ্তাৰৰ দাবী উত্থাপন কৰিছে, দাবী জনাইছে আৰু শীঘ্ৰেই আৰক্ষীয়ে ইন্দ্ৰকল্প নামৰ পাখণ্ডটোক কৰায়ত্ব কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছে এইসকল ৰাইজে। আৰু এই মুহূৰ্তত মোৰ হাতত কিছু ভিজুৱেল আছে, কিছু দৃশ্যাংশ আছে ৰাতিৰ ভাগৰ আৰু মন্তব্য আছে, আমি পোনে পোনে শুনাব বিচাৰিম। আদিবাসী মহিলাক ধৰ্ষণ কৰা বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক। আদিবাসী মহিলাক চকু দিয়া বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক। মহিলাক ধৰ্ষণ কৰা বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক। We want justice, justice, justice. We want justice, justice, justice. এই নৰপিশাচক ফাঁচি দিয়ক, ফাঁচি দিয়ক, ফাঁচি দিয়ক। বাবা তামুলীক ফাঁচি দিয়ক, ফাঁচি দিয়ক, ফাঁচি দিয়ক। Assam police লাই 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 লাই। Assam police go back, go back, go back. Assam police হুঁচিয়াৰ, হুঁচিয়াৰ, হুঁচিয়াৰ। হয়, নমস্কাৰ। লখিমপুৰ জিলাৰ চিলনীবাৰী আৰক্ষী চকীৰ অন্তৰ্গত ৰামপুৰ কলিতা গাঁৱত আজি এজনী আদিবাসী যুৱতীৰ ওপৰত বাবা তামুলী নামৰ এটা পাখণ্ড নৰপিশাচে বলৎকাৰ কৰিবলৈ বিচাৰিছিল আৰু তেওঁক উলংঘ কৰি দিছিল ছোৱালীজনীক। সেইবাবে আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা সেই নৰপিশাচৰ ঘৰত আহি উপস্থিত হৈছোঁ, কিন্তু তেওঁ পলাতক অৱস্থাত আছে। আমি চিলনীবাৰী আৰক্ষী চকীত বাৰম্বাৰ ফোন মৰা পাছতো এতিয়ালৈকে তেখেতসকলে আহি পেলাই ইয়াত উপস্থিত হোৱা নাই। 24 ঘণ্টাৰ ভিতৰত যদি সেই বাবা তামুলী নৰপিশাচক যদি ইয়াত আনি পেলাই প্ৰশাসনে যদি ব্যৱস্থা নকৰে, তাৰ ওপৰত আমি আমাৰ নিজৰ মতে যি কৰিব লাগে আমি কৰিম আৰু গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব, অন্যথা পৰিস্থিতি ভয়ংকৰ ৰূপত যাবলৈ বাধ্য হ'ব। এয়ে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা তৰফৰ পৰা আমি লখিমপুৰ জিলা প্ৰশাসনক অৱগত কৰিছোঁ। हमें घर से खाए पी के फजरे निकल जाए ना, काम जाए रहीन, लाश काम जाए, हमें हाजरा नहीं करबो हले हमें खाबो कहाँ से? आज 200 टाका कमाए आनिन तो 200 टाका के घर चलाए ना, तेल निमक खर्चा करी ना, और हमें नहीं कमाबो हले हमरे के खर्चा पाती के दी हले। एक जन मोर ननद ओकरी विश्वासी उ राहे घरे छुआ पुता के ओहे सामराइला ओहे देखेल, उ नी देखी हले हमें काम करबो कार कम हले। उ छोकरी के बाबा नाम के मोटा झान जाय के उखे धरा धरी करे खोजत रहे और उखे बेया काम करे खोजत रहे हले उ हला करलाक हले गाँव उकर एक जन भाउजी रहे उ कुदले ओलाई के उ कहलाक जे के लागे काई के लास्ट में बाबा नाम के आदमी ही के हले उकर घरे आए रहीन हमें फजरे हले उ नाई नाई मनी कोई हो इसन ई साबात गिलान के कथा मान के कोई के उचाइल गेलक। हम इठिन जितना माइकी रहन सब माइकी के ओकड़ी भोकड़ी हरामी माइकी सब मुखे ने बोलो बदनाम करे काय हा काई के उ चल गेलक, भाग देलक, भाग गेलक। माने हमें कुदाई लगत रही नुखे उकर घर के उकर परिवार सबे कहलेन जे तोहरे जागनी लगी इधगे आवा जे उखे हमें बुझाबो काई के कहलेन, लेकिन एखन से का बुझाला नहीं बुझाला हमें कोनो नहीं जानिन, लेकिन हमरे के এটা न्याय लगी, हमरे न्याय खोजोथिन। एखन एखन आज उकर हमार घरे होला कल दूसरा के घरे होय होला हमें का करे पारबो हैं, ओहे लागिन हमरे के उ नरपिशाच के लागी उ जान के लागी उ आदमी के लागी एखन हमरे के। যেহেতু আপোনালোকে শুনি গৈছে আমি ধৰ্ষণকাৰী মানে ঘৰতে আছো, তাৰপিছত এইখন ঘৰ হয়, এইখন ঘৰ ৰামপুৰ কলিতা গাঁও, নামটা তাৰ হৈ গ'ল বাবা ৰামপুৰ কলিতা গাঁৱত বাবা তামুলী নৰপিশাচ সিহঁতৰ ঘৰতে আছো, পাখণ্ডৰ ঘৰত আছো। যিহেতু আমি ইয়াত আহি তেখেতক মানে ইয়াত ঘৰত আহি বিচাৰিছোঁ, বিচাৰি পোৱা নাই। তাৰপিছত গোটেই মানে এইফালে বাৰীফালে গৈছোঁ, এইফালে আহিছোঁ, তেখেতক বিচাৰি পোৱা নাই। গোটেই ৰাইজে আহিছে, চবে আহিছে, তাৰপিছত পোৱা নাই। তাৰপিছত আমি আৰক্ষী চকীক ইমানে কওঁ যে এই ধৰ্ষণকাৰীক ওলাই দিবলৈ 24 ঘণ্টাৰ যদি বিচাৰি নোলালে আৰক্ষী চকীক সেইটো আমি নিজে প্ৰচেছ হাতত ল'ম, আমি নিজে প্ৰচেছ হাতত ল'ম। Justice! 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 We want justice! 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 We want justice! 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 নারী ধর্ষণ বন্ধ করো। হয়, নমস্কাৰ। লখিমপুৰ জিলাৰ চিলনীবাৰী আৰক্ষী চকীৰ অন্তৰ্গত ৰামপুৰ কলিতা গাঁৱত আজি এজনী আদিবাসী যুৱতীৰ ওপৰত বাবা তামুলী নামৰ এটা পাখণ্ড নৰপিশাচে বলৎকাৰ কৰিবলৈ বিচাৰিছিল আৰু তেওঁক উলংগ কৰি দিছিল ছোৱালীজনীক। সেইবাবে আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা সেই নৰপিশাচৰ ঘৰত আহি উপস্থিত হৈছোঁ, কিন্তু তেওঁ পলাতক অৱস্থাত আছে। আমি চিলনীবাৰী আৰক্ষী শাখা আৰক্ষী চকীত বাৰম্বাৰ ফোন মৰাৰ পাছতো এতিয়ালৈকে তেখেতসকলে আহি পেলাই ইয়াত উপস্থিত হোৱা নাই। 24 ঘণ্টাৰ ভিতৰত যদি সেই বাবা তামুলী নৰপিশাচক যদি ইয়াত আনি পেলাই প্ৰশাসনে যদি ব্যৱস্থা নকৰে, তাৰ ওপৰত আমি আমাৰ নিজৰ মতে যি কৰিব লাগে আমি কৰিম আৰু গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব, অন্যথা পৰিস্থিতি ভয়ংকৰ ৰূপত যাবলৈ বাধ্য হ'ব। সেয়ে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা তৰফৰ পৰা আমি লখিমপুৰ জিলা প্ৰশাসনক অৱগত কৰিছোঁ। हमें घर से खाई पी के फजरे निकल जाए ना, काम जाए रहीन लाश काम जाए, हमें हाजरा नहीं करबो हले हमें खाबो कहाँ से? आज 200 টাকা কামাই আনিন তো 200 টাকা के घर चलाए ना, तेल निमक खर्चा करी ना, और हमें नहीं कमाबो हले हमरे के खर्चा पाती के दी? हले एक जन मोर ननद ओकरी विश्वासी उ राहे घरे छुआ पुता के ओहे सामराइला ओहे देखेल, उ नी देखी हले हमें काम करबो कार कम हले उ छोकरी के बाबा नाम के मोटा झान जाय के उखे धरा धरी करे खजत रहे आरो उखे बेया काम करे खजत रहे, हले उ हला करलाक हले गाँव उकार एक जन भाउजी रहे उ कुदले ओलाई के उ कहलाक जे के लागे काई के लास्ट में बाबा नाम के आदमी ही के हले उकार घरे आए रहीन हमें फजरे, हले उ नाई नाई मनी कोई हो इसन ई साबात गिलान के कथा मान के कोई के उचाइल गेलक। हम इठिन जितना माइकी रहन सब माइकी के ओकड़ी भोकड़ी हरामी माइकी सब मुखे ने बोलो बदनाम करे काय हा काई के उ चल गेलक, भाग गेलक। माने हमें कुदाई लगत रही नुखे उकार घर के उकार परिवार सबे कहलेन जे तोहरे जागनी लागी इधगे आवा जे उखे हमें बुझाबोई काई के कहलेन, लेकिन एखन से का बुझाला नहीं बुझाला हमें कोनो नहीं जानिन, लेकिन हमरे के এটা न्याय लागी, हमरे न्याय खोजोथिन। एखन एखन आज उकर हमार घरे होला कल दूसरा के घरे होय होला, हमें का करे पारबोई हैं? ओहे लागिन हमरे के उ नरपिशाच के लागी हमरे उ जान के लागी उ आदमी के लागी एखन हमरे के। যেহেতু আপোনালোকে শুনি গৈছে আমি ধৰ্ষণকাৰী মানে ঘৰতে আছো, তাৰপিছত এইখন ঘৰ হয়, এইখন ঘৰ ৰামপুৰ কলিতা গাঁৱত বাবা তামুলী নৰপিশাচ সিহঁতৰ ঘৰতে আছো, পাখণ্ডৰ ঘৰত আছো। যিহেতু আমি ইয়াত আহি তেখেতক মানে ইয়াত ঘৰত আহি বিচাৰিছোঁ, বিচাৰি পোৱা নাই। তাৰপিছত গোটেই মানে এইফালে বাৰীফালে গৈছোঁ, এইফালে আহিছোঁ, তেখেতক বিচাৰি পোৱা নাই। গোটেই ৰাইজে আহিছে, চবে আহিছে, তাৰপিছত পোৱা নাই। তাৰপিছত আমি আৰক্ষী চকীক ইমানে কওঁ যে এই ধৰ্ষণকাৰীক ওলাই দিবলৈ 24 ঘণ্টাৰ যদি বিচাৰি নোলালে আৰক্ষী চকীক সেইটো আমি নিজে প্ৰচেছ হাতত ল'ম, আমি নিজে প্ৰচেছ হাতত ল'ম। Justice! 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 We want justice! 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 We want justice! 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 নারী ধর্ষণ বন্ধ করো। হয় নমস্কাৰ, লখিমপুৰ জিলাৰ চিলনীবাৰী আৰক্ষী চকীৰ অন্তৰ্গত ৰামপুৰ কলিতা গাঁৱত আজি এজনী আদিবাসী যুৱতীৰ ওপৰত বাবা তামুলী নামৰ এটা পাখণ্ড নৰপিশাচে বলৎকাৰ কৰিবলৈ বিচাৰিছিল আৰু তেওঁক উলংগ কৰি দিছিল ছোৱালীজনীক। সেইবাবে আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা সেই নৰপিশাচৰ ঘৰত আহি উপস্থিত হৈছোঁ, কিন্তু তেওঁ পলাতক অৱস্থাত আছে। আমি চিলনীবাৰী আৰক্ষী শাখা আৰক্ষী চকীত বাৰম্বাৰ ফোন মৰাৰ পাছতো এতিয়ালৈকে তেখেতসকলে আহি পেলাই ইয়াত উপস্থিত হোৱা নাই। 24 ঘণ্টাৰ ভিতৰত যদি সেই বাবা তামুলী নৰপিশাচক যদি ইয়াত আনি পেলাই প্ৰশাসনে যদি ব্যৱস্থা নকৰে, তাৰ ওপৰত আমি আমাৰ নিজৰ মতে যি কৰিব লাগে আমি কৰিম আৰু গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব, অন্যথা পৰিস্থিতি ভয়ংকৰ ৰূপত যাবলৈ বাধ্য হ'ব। সেয়ে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা তৰফৰ পৰা আমি লখিমপুৰ জিলা প্ৰশাসনক অৱগত কৰিছোঁ। हमें घर से खाई पी के फजरे निकल जाए ना, काम जाए रहीन लाश काम जाए, हमें हाजरा नहीं करबो हले हमें खाबो कहाँ से? आज 200 টাকা কামাই আনিন তো 200 টাকা के घर चलाए ना, तेल निमक खर्चा करी ना, और हमें नहीं कमाबो हले हमरे के खर्चा पाती के दी? হলে একঝান মোর ননদ অকড়ি বিশ্বাসী उ राहे घरे छुआ पुता के ओहे सामराइला ओहे देखेल उ नी देखी हले हमें काम करबो कार कम हले उ छोकरी के बाबा नाम के मोटा झान जाय के उखे धरा धरी करे खजत रहे आरो उखे बेया काम करे खजत रहे हले उ हला करलाक हले गाँव उकर एक झन भाउजी रहे उ कुदले ओलाई के उ कहलाक जे के लागे काई के लास्ट में बाबा नाम के आदमी ही के हले उकर घरे आए रहीन हमें खोजरे हले उ नाई नाई मनी कोई हो इसन ई साबात गिलान के कथा मान के कोई के उ चाइल गेलक। हम इठिन जितना माइकी रहन सब माइकी के ओकड़ी भोकड़ी हरामी माइकी सब मुखे एने बोलो बदनाम करे काय हा काई के उ चल गेलक भाग गेलक माने हमें कुदाई लेगत रही नुखे उकर घर के उकर परिवार सबे कहलेन जे तोहरे जागनी लागी इधगे आवा जे उखे हमें बुझाबोई काई के कहलेन, लेकिन एखन से का बुझाला नी बुझाला हमें कोनो नी जानिन, लेकिन हमरे के एटा न्याय लागी हमरे न्याय खोजोथिन। एखन आज उकर हमार घरे होला कल दूसरा के घरे होय होला हमें का करे पारबोई हैं ओहे लागिन हमरे के उ नरपिशाच के लागी हमरे उ झान के लागी उ आदमी के लागी एखन हमरे के। যিহেতু আপোনালোকে শুনি গৈছে আমি ধৰ্ষণকাৰী মানে ঘৰতে আছো, তাৰপিছত এইখন ঘৰ হয়, এইখন ঘৰ নামটা তাৰ হৈ গ'ল বাবা ৰামপুৰ কলিতা গাঁৱত বাবা তামুলী নৰপিকাত সিহঁতৰ ঘৰতে আছো, পাখণ্ডৰ ঘৰত আছো। যিহেতু আমি ইয়াত আহি তেখেতক মানে ইয়াত ঘৰত আহি বিচাৰিছোঁ, বিচাৰি পোৱা নাই। তাৰপিছত গোটেই মানে এইফালে বাৰীফালে গৈছোঁ, এইফালে আহিছোঁ, তেখেতক বিচাৰি পোৱা নাই। গোটেই ৰাইজে আহিছে, চবেই আহিছে, তাৰপিছত পোৱা নাই। তাৰপিছত আমি আৰক্ষী চকীক ইমানে কওঁ যে এই ধৰ্ষণকাৰীক ওলাই দিবলৈ 24 ঘণ্টাৰ যদি বিচাৰি নোলালে আৰক্ষী চকীক সেইটো আমি নিজে প্ৰচেছ হাতত ল'ম, আমি নিজে প্ৰচেছ হাতত ল'ম। Justice! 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 We want justice! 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 We want justice! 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 নারী ধর্ষণ বন্ধ করো। হয় নমস্কাৰ, লখিমপুৰ জিলাৰ চিলনীবাৰী আৰক্ষী চকীৰ অন্তৰ্গত ৰামপুৰ কলিতা গাঁৱত আজি এজনী আদিবাসী যুৱতীৰ ওপৰত বাবা তামুলী নামৰ এটা পাখণ্ড নৰপিশাচে বলৎকাৰ কৰিবলৈ বিচাৰিছিল আৰু তেওঁক উলংঘ কৰি দিছিল ছোৱালীজনীক। সেইবাবে আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা সেই নৰপিশাচৰ ঘৰত আহি উপস্থিত হৈছোঁ, কিন্তু তেওঁ পলাতক অৱস্থাত আছে। আমি চিলনীবাৰী আৰক্ষী চকীত বাৰম্বাৰ ফোন মৰাৰ পাছতো এতিয়ালৈকে তেখেতসকলে আহি পেলাই ইয়াত উপস্থিত হোৱা নাই। 24 ঘণ্টাৰ ভিতৰত যদি সেই বাবা তামুলী নৰপিশাচক যদি ইয়াত আনি পেলাই প্ৰশাসনে যদি ব্যৱস্থা নকৰে, তাৰ ওপৰত আমি আমাৰ নিজৰ মতে যি কৰিব লাগে আমি কৰিম আৰু গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব, অন্যথা পৰিস্থিতি ভয়ংকৰ ৰূপত যাবলৈ বাধ্য হ'ব। এয়ে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা তৰফৰ পৰা আমি লখিমপুৰ জিলা প্ৰশাসনক অৱগত কৰিছোঁ। हमें घर से खाई पी के फजरे निकल जाए ना, काम जाए रही लास्ट काम जाए हमें हाजरा नहीं करबो हले हमें खाबो कहाँ से। आज 200 टाका कमाए आनिन तो 200 टाका के घर चलाए ना, तेल निमक खर्चा करी ना, और हमें नहीं कमाबो हले हमरे के खर्चा पाती के दी हले एक झन मोर ननद ओकड़ी विश्वासी उ राहे घरे छुआ पुता के ओहे सामराइला ओहे देखेल उ नी देखी हले हमें काम करबो कार कम हले उ छोकरी के बाबा नाम के मोटा झान जाय के उखे धरा धरी करे खजत रहे आरो उखे बेया काम करे खजत रहे हले उ हला करलाक हले गाँव उकर एक झन भाउजी रहे उ कुदले ओलाई के उ कहलाक जे के लागे काई के लास्ट में बाबा नाम के आदमी ही के हले उकर घरे आए रहीन हमें खोजरे हले उ नाई नाई मनी कोई हो इसन ई साबात गिलान के कथा मान के कोई के उ चाइल गेलक। हम इठिन जितना माइकी रहन सब माइकी के ओकड़ी भोकड़ी हरामी माइकी सब मुखे एने बोलो बदनाम करे काय हा काई के उ चल गेलक भाग गेलक माने हमें कुदाई लेगत रही नुखे उकर घर के उकर परिवार सबे कहलेन जे तोहरे जागनी लागी इधगे आवा जे उखे हमें बुझाबोई काई के कहलेन, लेकिन एखन से का बुझाला नी बुझाला हमें कोनो नी जानिन, लेकिन हमरे के एटा न्याय लागी हमरे न्याय खोजोथिन। एखन आज उकर हमार घरे होला कल दूसरा के घरे होय होला हमें का करे पारबोई। हैं। ओहे लागिन हमरे के उ नरपिशाच के लागी हमरे। उ झन के लागी, उ आदमी के लागी एखन हमरे के। যিহেতু আপোনালোকে শুনি গৈছে, আমি ধৰ্ষণকাৰী মানে ঘৰতে আছোঁ। তাৰপিছত এইখন ঘৰ হয়, এইখন ঘৰ ৰামপুৰ কলিতা গাঁও। নাম এটা হৈ গ'ল। বাবা তামুলী। ৰামপুৰ এই, কলিতা গাঁৱত বাবা বাবা তামুলী নৰপিশাচ। বাবা তামলী নৰপিকাত সিহঁতৰ ঘৰতে আছোঁ। পাখণ্ডৰ ঘৰত আছোঁ। পাখণ্ডৰ ঘৰত আছোঁ। যিহেতু আমি ইয়াত আহি তেখেতক মানে এই, ইয়াত ঘৰত আহি বিচাৰিছোঁ, বিচাৰি পোৱা নাই। তাৰপিছত গোটেই মানে এইফালে বাৰীফালে গৈছোঁ, এইফালে আহিছোঁ, তেখেতক বিচাৰি পোৱা নাই। গোটেই ৰাইজে আহিছে, চবেই আহিছে, তাৰপিছত পোৱা নাই। তাৰপিছত আমি আৰক্ষী চকীক ইমানে কওঁ যে এই ধৰ্ষণকাৰীক ওলাই দিবলৈ। 24 ঘণ্টাৰ ভিতৰত। 24 ঘণ্টাৰ যদি এই বিচাৰি নোলালে আৰক্ষী চকীক, সেইটো আমি নিজে প্ৰচেছ হাতত ল'ম। আমি নিজে প্ৰচেছ হাতত ল'ম। Justice! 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 We want justice! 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 We want justice! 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 নারী ধর্ষণ বন্ধ করো। হয়, নমস্কাৰ। লখিমপুৰ জিলাৰ চিলনীবাৰী আৰক্ষী চকীৰ অন্তৰ্গত ৰামপুৰ কলিতা গাঁৱত আজি এজনী আদিবাসী যুৱতীৰ ওপৰত বাবা তামুলী নামৰ এটা পাখণ্ড নৰপিশাচে বলৎকাৰ কৰিবলৈ বিচাৰিছিল আৰু তেওঁক উলংগ কৰি দিছিল ছোৱালীজনীক। সেইবাবে আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা সেই নৰপিশাচৰ ঘৰত আহি উপস্থিত হৈছোঁ, কিন্তু তেওঁ পলাতক অৱস্থাত আছে। আমি চিলনীবাৰী আৰক্ষী শাখা আৰক্ষী চকীত বাৰম্বাৰ ফোন মাৰো, ফোন মৰাৰ পাছতো এতিয়ালৈকে তেখেতসকলে আহি পেলাই ইয়াত উপস্থিত হোৱা নাই। 24 ঘণ্টাৰ ভিতৰত যদি সেই বাবা তামুলী নৰপিশাচক যদি ইয়াত আনি পেলাই প্ৰশাসনে যদি ব্যৱস্থা নকৰে, তাৰ ওপৰত আমি আমাৰ নিজৰ মতে যি কৰিব লাগে আমি কৰিম আৰু গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব, অন্যথা পৰিস্থিতি ভয়ংকৰ ৰূপত যাবলৈ বাধ্য হ'ব। এয়ে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা তৰফৰ পৰা আমি লখিমপুৰ জিলা প্ৰশাসনক অৱগত কৰিছোঁ। हमें घर से खाए पी के फजरे निकल जाए ना, काम जाए रहीन, लाश काम जाए। हमें हाजरा नहीं करबो हले हमें खाबो कहाँ से? आज 200 টাকা কামাই আনিন তো 200 টাকা के घर चलाए ना, तेल निमक खर्चा करी ना। और हमें नहीं कमाबो हले हमरे के खर्चा पाती के दी? हले एक झन मोर ननद ओकरी विश्वासी उ राहे घरे, छुआ पुता के ओहे सामराइला, ओहे देखेल। उ नी देखी हले हमें काम करबो कार कम? हले उ छोकरी के बाबा नाम के मोटा झान जाय के उखे इ धरा धरी करे खोजत रहे और ओके बेया काम करे खोजत रहे। हले उ हला करलाक, हले गाँव उकर एक झन भाउजी रहे, उ कुदले ओलाई के उ कहलाक जे के लागे, के लागे काई के। लास्ट में बाबा नाम के आदमी ही के। हले उकर घरे आए रहीन हमें फजरे, हले उ नाई नाई मनी कोई हो इसन ई साबात गिलान के कथा मान के कोई के उचाइल गेलक। हम इठिन जितना माइकी रहन, सब माइकी के ओकड़ी भोकड़ी हरामी माइकी सब मुखे ने बोलो बदनाम करे काय हा काय के उ चल गेलक, भाग देलक, भाग गेलक। माने हमें कुदाई लेगत रही नुखे, उकर घर के उकर परिवार सबे कहलेन जे तोहरे जागनी लागी, इधा इदगे आवा जे उखे हमें बुझाबो काई के कहलेन। लेकिन एखन से उ का बुझाला, नहीं बुझाला, हमें कोनो नहीं जानिन। लेकिन हमरे के এটা न्याय लागी, हमरे न्याय खोजोथिन। एखन एखन आज उकर हमार घरे होला, कल दूसरा के घरे होय होला, हमें का करे पारबो हैं? ओहे लागिन हमरे के उ नरपिशाच के लागी हमरे। उ झन के लागी, उ आदमी के लागी एखन हमरे के। যিহেতু আপোনালোকে শুনি গৈছে, আমি ধৰ্ষণকাৰী মানে ঘৰতে আছোঁ। তাৰপিছত এইখন ঘৰ হয়, এইখন ঘৰ। ৰামপুৰ কলিতা গাঁও। নাম এটা হৈ গ'ল। বাবা তামুলী। ৰামপুৰ এই, কলিতা গাঁৱত বাবা বাবা তামুলী নৰপিশাচ। বাবা তামলী নৰপিকাত সিহঁতৰ ঘৰতে আছোঁ। পাখণ্ডৰ ঘৰত আছোঁ। পাখণ্ডৰ ঘৰত আছোঁ। যিহেতু আমি ইয়াত আহি তেখেতক মানে এই, ইয়াত ঘৰত আহি বিচাৰিছোঁ, বিচাৰি পোৱা নাই। তাৰপিছত গোটেই মানে এইফালে বাৰীফালে গৈছোঁ, এইফালে আহিছোঁ, তেখেতক বিচাৰি পোৱা নাই। গোটেই ৰাইজে আহিছে, চবেই আহিছে, তাৰপিছত পোৱা নাই। তাৰপিছত আমি আৰক্ষী চকীক ইমানে কওঁ যে এই।